বরাক ভ্যালির বেকার যুবক ভাইয়াইন্তর লাগি একটা সুখবর লইয়া আইছি। আজকের ভিডিওটা আপনারা সম্পূর্ণ দেখিয়া যাইবা। যদি এই ভিডিওটা আপনারা সম্পূর্ণ দেখিয়া যাইন, তাহলে আপনারা একটা রোজগারর একটা লাইন পাইবা। তো এই রোজগারর লাইনটা যে ভাইয়ে লইয়া আইছইন, তাইন আমার পাশে আছইন, তান কাছ থাকি আমরা এই বিষয়ে বিস্তারিত জানমু। তো বিষয়টা অইলো গিয়া, তাইন একটা online shopping app বা একটা সিস্টেম চালু করতরা, যাতে অনলাইনে মানুষে অর্ডার দিব সামান, ওগুলা মানুষর ঘরো হোম ডেলিভারি দিতা পারইন। তো এর লাগি ডেলিভারি বয় অকলর প্রয়োজন তান তানর। বরাক ভ্যালির প্রত্যেক জিপি জিপি থাকি তাইন তাইন কমসে কম একজন করি চাইতরা বর্তমানে। তো আপনারা যারা বেকার আছইন, আপনারা ইখানো অ্যাপ্লাই করতা পারবা, তান তানর ডেলিভারি বয়র প্রয়োজন। এখন ইখানো অ্যাপ্লাই করতে কিতা কিতা ডকুমেন্ট লাগবো বা কিলা কিতা প্রসেস, সব কিছু ভাইয়ে বিস্তারিত কইবা। দেখুন, আমরার ভাইয়ে যে জিনিসটা বুঝাইছইন আপনাইন্তরে, তে আমরার বর্তমানে যে অনলাইন সিস্টেমটা শুরু করলাম, যেটা অইছে গিয়া আমরা হোম ডেলিভারি দিতাম as a Flipkart বা অ্যামাজনের মতন। তবে বর্তমান মার্কেটো আমরা যেরকমর প্রোডাক্ট আমরা পাইরাম, এর থাকি আমরা চাইরাম আরও একটু রিজনেবল প্রাইসে দিতাম, প্লাস মনে করেন সুবিধা আরও একটু বেশি দিতাম, যাতে মনে করেন মানুষে ঘরো একটা ভালা ফেসিলিটি পায়, প্লাস লগে আমরা একটা কর্মসংস্থান বানাইতাম, যাতে কিছু মানুষ কাজও লাগে, আমরা ডেলিভারি বয় কিছু লাগে। তো ওই যে ডেলিভারি বয় আমরা লাগে, ইটা আমরা টার্গেট রাখছি জিপি ওয়াইজ আমরা পার জিপি একজন করি আমরা ডেলিভারি বয় লাগে, ঠিক আছে? তো এখন প্রত্যেকটা জিপি থাকি অনেক কিছু ইন্টারেস্টেড থাকতে পারইন। তো যারা যারা ইন্টারেস্টেড আছইন, তারা আমরার কন্ট্যাক্ট নাম্বার দেওয়া থাকবো, ইখানো ফোন না করিয়া হোয়াটসঅ্যাপর মাধ্যমে আপনার ডকুমেন্টস, আধার কার্ড বা প্যান কার্ড বা bank account number, পাসবুকের ফটো, প্লাস আপনার মনে করেন যদি ড্রাইভিং লাইসেন্স থাকে, এটা আমরার লগে মনে করেন শেয়ার করবা। এরপরে মনে করেন আপনার লগে আমরা যোগাযোগ করমু, কল করমু। আপনারা কল না করিয়া হোয়াটসঅ্যাপর মাধ্যমে আমরা জাস্ট রিজিউমটা বা সিভিটা আমরার লগে শেয়ার করবা, ঠিক আছে? তো এখন যে ভাইয়াইন্তে আপনারা ইখানো জয়েন করবা, এরার মানে স্যালারি কিলা থাকবো? দেখুন, স্যালারি এটা বর্তমানে কিন্তু আমরা এখনো ফিক্সড করছি না, তবে দুই রকমের আছে, একটা commission system plus একটা স্যালারি সিস্টেম। এখন যে যার লগে কথা করমু, তান উপরে এটা মনে করো আমরা দিলাইমু, তাইন যে সিস্টেমে রাখবা। যদি তাইন কমিশনে থাকতে চাইন, তো কমিশন নিবা, পার অর্ডার হিসাবে কমিশন থাকবো। আর যদি চাইন তাইন মনে করেন স্যালারি নিতা, স্যালারি থাকবো, একটা টার্গেট থাকবো, ঠিক আছে? তো আপনারা নিশ্চয় শুনতে পারছইন বিস্তারিতভাবে। যদি এরপরে আপনারার কিছু জানার থাকে, তাহলে আপনারা তান তানর হোয়াটসঅ্যাপো আপনারা ইচ্ছুক যারা আছইন, আপনারার সিভি, ডকুমেন্ট যেগুলা আছে, আপনারা পাঠাই দিবা। পরে তাইন তাইন কন্ট্যাক্ট করবা, যদি আপনারার কোনো কোয়েশ্চন থাকে বা বিস্তারিত কিছু বুঝার থাকে, তান তানরে জিগাইবা, তাইন তাইন আপনারারে বুঝাইয়া দিবা। তো তান তানর হোয়াটসঅ্যাপ নাম্বার আপনারার স্ক্রিনো দেওয়া থাকবো। বিশেষ করি ইটাত কল করবা না আপনারা, কল ওটার লাগি করবা না, কারণ ইটা আস্তা বরাক ভ্যালির তিনো ডিস্ট্রিক্টর প্রচুর কল যাইবো, তাইন তাইন সব কিছু একলগে মেনটেন করা সম্ভব অইতো না। হোয়াটসঅ্যাপো যদি আপনারা করইন, তে হয়তো 1 ঘন্টা পরেও বালা রিপ্লাই দিতা পারবা। কলো তো লগে লগে অ্যাটেন্ড না করলে তো আপনারারে রিপ্লাই দিতা পারতা নায়। তো আপনারা বিশেষ করি কল করবা না, হোয়াটসঅ্যাপর মাধ্যমে সব কিছু আপনারা তান তান ওখানে পাঠাইয়া দিবা, আর পরবর্তীতে তাইন তাইন যোগাযোগ করবা। আর আরও একটা জিনিস, আমরা যে ভাই ওই ভিডিওটা দেখরা কিন্তু ভিডিওটা একটা শেয়ার করবা। যদি আপনার মনে করো জরুরত থাকে না, মনে করো আপনার কিছু না কিছু একটা হড্ডা, তো হয়তো আপনার শেয়ারের কারণে অন্য একটা ভাই একটা মনে করো কাজর সন্ধান পাইতে পারে, ঠিক আছে? আমরা চাই এই ভিডিওটা প্রত্যেক এলাকাত পৌঁছিতে, বরাক ভ্যালির এলাকাত পৌঁছিতে অইলে কিন্তু আপনারও জরুরত, আপনার হেল্প লাগবো। আপনে শেয়ার করলে অন্য একটা ভাইয়ে পাইবো, যাতে আমরা প্রত্যেক এলাকাত আমরা ভিডিওটা পৌঁছে আর প্রত্যেক এলাকাত থাকি আমরা একজন একজন মানুষরে কাজো লাগাইতাম পারি।